여러분들 죄송합니다. 오늘만 좀 이해해주세요. 오늘만 약간 라이브 릭 같은 느낌으로 봐주시길 바래요. 오늘만 딱 라이브 릭 느낌으로 봐주시길 바랍니다. 이거 씨발 아지트 컴퓨터 설정을 아직 다 못해가지고 그냥 켜가지고 그래요. 아, 구독 1개월 구독 고맙습니다. 감사합니다. 아살라말레이쿰. 아이 고맙습니다. 감사합니다. 아이 고맙습니다. 감사합니다. 자, 아무튼 이제 내가 할 게 무엇이냐. 자, 여러분들 명예방주에는 상당히 많은 캐릭터가 있어요. 아시겠어요? 자, 많은 캐릭터가 있습니다. 상당히 많은 캐릭터가 있는데 이제 여기에서 이제 내가 좀 최애캐를 뽑아야 될 것 같아요. 그러니까 약간 그 뭐랄까나 좀 나도 내 취향의 캐릭터가 있으니까 그 캐릭터를 뽑아서 이제 그거를 뽑는 식으로 갈 것 같은데 여러분들 같이 한번 캐릭터 좀 볼까요? 에? 이제 새로운 와이프를 구해야지. 야, 언제까지 씨발 다른 게임 하고 있을 거예요. 이제 좀 새로운 와이프를 구합시다. 아시겠어요? 카테고리 바꿨을 텐데. 야, 명예방주를 안 해놨냐? 숙제인가요? 아니요, 제가 좋아서 하는 건데요. 명예방주 맞는데? 아니, 명예방주 맞는데요. 아크나이트스 아니야? 아크나이트 맞잖아. 씨발. 자, 1500원 고맙습니다. 감사합니다. 아니, 영상 도내를 제가 지금 설정을. 야, 나 아지트에서 방송하니까 느낌 이상하다. 나 내 집에서 방송할 때랑 완전 느낌이 틀린데요. 이거 내 목소리가 막 그냥 울린다랄까나? 허허. 그죠? 와이프는 네, 괜찮아요. 다 나가세요. 족발들 다 나가. 야, 족발들 다 나가세요, 빨리. 자, 이제 우리 오타쿠들의 세카이에 시작하도록 하겠습니다. 자, 일단 램 같은 경우는 족발들이란 줄 알았네. 씨발. 솔직히 램이랑 같이 지내면 크리스마스도 좀 행복하게 지낼 수 있을 것 같아요. 마음에게도 잘 맞아. 만원 고맙습니다. 밀라살라말라 아살라말레이쿰. 아이 고맙습니다. 감사합니다. 아무튼 너희 때문에 씨발 대사가 까먹었잖아. 뭐 할랬는지 갑자기 기억이 안 나요. 어차피 저는 일부다처자의 나라이기 때문에 여러가지의 와이프를 골라도 상관없습니다. 명예방주에도 상당히 이쁜 캐릭터가 많더라고. 내가 좀 뒤져봤는데. 그래서 오늘은 월드컵 한번 조져볼까 생각 중이에요. 아시겠어요? 고! 뭐냐고 이거 씨발. 아니 부전승 뭐야 이거? 뭐냐 이거? 허허, 어이가 없네. 이거 없는 캐릭이라는 거냐? 아니 없는 캐릭이라는 거예요? 시작부터 없는데? 자, 일단 프로방스. 맞다, 명예방주는 약간 좀 다른 거랑은 틀리게 이제 캐릭터들이 다 동물기를 달고 있어요. 약간 그런 거에서 좀 모해모해한 느낌을 가질 수 있습니다. 프로방스 고르고. 얘도 근데 좀 이쁜데? 지랄하고 자빠졌네 씨발. 아니 여기서 미러전이 왜 나와? 자, 불연승 고를게요. 다음. 자, 일단 쇼. 이게 남캐인지 여캐인지 잘 모르겠는데 좀 생긴 것만 봤을 때는 남캐처럼 생겼죠? 이거 보니까 남캐인지 여캐인지는 모르겠지만 네, 남캐처럼 생겼습니다. 저 여캐예요? 그래? 근데 저는 조금 약간 나는 쇼 같은 취향은 아니야. 일단 저건 좀 너무 패 아니냐? 아니 저거는 패 아니에요? 저건 좀 에바참치 마인드 삼각기법이지. 저는 기본적으로 약간 단발에 약간 좀 자신감 넘치는 얼굴 존나 좋아해서 엑시아 고르도록 할게요. 다음 가자고. 소라 고를게요. 둘 다 남캔가? 둘 다 남캔가? 아니 씨발 둘 다 남캔가? 아니 모르겠어요. 야, 시군자 얘 남캐야 여캐야? 아니 도저히 모르겠는데. 시군자 여캐라고요? 오, 좀 매력 있어요. 여캐라면 매력 있는. 지금 보니까 굴곡이 있네. 이 굴곡이 있기 때문에 여자인 거를 알게 되었습니다. 좀 나쁘지 않은데? 시군자 고를게요. 다음.
저건 남캐냐 여캐냐 공룡이냐? 아니 갑자기 씨발 오버로드, 아니 갑자기 오버로드 금화뱀면 생각나. 뭐냐고 대체 씨발. 쿠라 골라. 자 블루 포이즌 아드 나킬. 일단은 이건 일단 남캐인 것 같은데 저는 여자가 좋습니다. 다 던지고 얘기할게요. 여자가 좋아요. 블루 포인트 고를게요. 블루 포이즌이죠. 나쁘지 않은 것 같은데? 야 이건 좀 괜찮은 것 같은데요? 굼! 그 나이팅게일. 자 이건 좀 되게 보면은 머리 색깔도 똑같고 약간 보면 나이팅게일이 어느 쪽인지 모르겠지만 이 지팡이를 들고 여기에 보면은 와드가 박혀있는 걸 보니까 약간 좀 힐러가 아니면 메이지 같은 느낌이 들어요. 예, 이 게임은 이제 기본적으로 그 방패병이 있고 메이지가 있고 힐러가 있고 원거리 공격수가 있고 앞에서 패는 애가 있습니다. 상당히 버퍼 계열도 있기 때문에 캐릭터가 뭐하는 캐릭터인지는 잘 모르겠지만 약간 힐러 아니면 메이지 쪽으로 보여요. 딱 굼은 딱 봐도 이게 후라이팬이랑 방패 들고 있는 거 보니까 딱 봐도 방패죠? 근데 얘 내가 볼 때는 개인적인 취향이지만 이 굼의 이 스타킹을 봐라. 이 굴곡에. 아니 이게 말이 안 되는 부분이에요. 이 포인트를 너무 잘 살렸다랄까나? 어이 미쳤다니까요? 아니 이거는 솔직하게 얘기하자면 나이팅게일보다는 저는 개인적으로 굼이 더 낫다고 봐요. 이 좀 딱 봐도 귀엽게 생기지 않았냐? 아니 뭘 패야 씨발. 이 정도는 패가 아니지. 다리를 보세요. 야 가슴이 있으면 패가 아니고 씨발 가슴이 없으면 패냐? 허허 어이가 없는 부분이죠. 저는 다 굼 고를게요. 오 잠깐만. 이프리트 그리고 사일러스 둘 다 귀여운데? 근데 이게 솔직히 사일런트 내가 원래는 족경을 싫어요. 근데 개인적으로 저런 안경은 갓경이 될 수 있어. 저 캐릭터에 맞는 안경이랄까나? 이거 왜 이렇게 칙칙하고 어두운 방 아니냐고요? 오늘 아지트에서 방송해서 그래요. 여러분들 죄송합니다. 아니 저건 진짜 어울리는 안경이야. 그러니까 막 아무 캐릭터한테나 안경을 붙인다고 그 캐릭터가 막 그냥 이쁘거나 갓경이 되는 건 아니에요. 사일런트를 보세요. 지금 저 외모에 저 안경을 썼지만 저 안경을 벗었을 때 생각해보라니까? 마치 이런 거예요. 안녕 안녕 이런 느낌이랄까? 아니 씨발 보여주는 잉이에요. 자 완전히 다르죠. 안경을 끼는 것과 빼는 것은 상당한 차이점을 보여줄 수 있습니다 여러분들. 저는 사일런트와 이프리트 개인적인 취향이지만 여러분들의 의견은 필요 없어요. 왜냐면 저의 와이프를 구하는 거기 때문에. 약간 이프리트 같은 경우는 이런 좀 성격을 보면 약간 좀 활발할 것 같은 느낌이 좀 세죠? 이 좀 눈매와 그 입에 다시는 맛, 입맛 다시는 부분을 보여주면은 약간 느낌이 대충 과로사님과 압두랄리의 차이 같은 거죠. 하지만 저는 이렇게 사일런트처럼 약간 풍푸수수하다 해야 되나? 수수한 성격 같은 느낌? 딱 봐도 이 동물기가 보니까 올빼미 같은 느낌이 드는데 얘는 또 이제 메이지가 아니면 뭔가 힐러 계열의 느낌인 게 딱 보여요. 저는 그래서 사일런트 그럼 아시겠어요? 네 여기 아지트입니다. 아니 씨발 드래곤한테도 받고 남캐한테도 받고 씨발 이제 로봇이냐? 이제 로봇이냐고! 캐스 3가 나왔어요. 뭐야 뭔 닭전이야 미친놈들아. 아니 너네들 오버워치 할 때 씨발 뿅뿅 하는데 좋아하는 새끼들이랑 다른 게 없네. 이름이 뭔지 모르겠지만 뭔 닭전이에요. 닭전은 안돼 안돼 안돼. 허허 에바 참치가 아니네. 삼각김밥이죠. 자 나 캐스 3에서 보고 씨발 이상한 상상했어.
아 쟤네들은 씨발 전원 공급하려면 휘발유 넣어야 되는데 뚜껑 열을 게 오 shit the fucking man 이건 아니지. 전 개인적으로 역해를 조합으로 타이어 매끈하게 잘 빠졌네. 저는 이제 개인적으로 캐스3보다는 텍사스가 예 아무래도 역해니까 이런 애들이 또 이제 풍부스스름 하면서 약간 좀 만약에 사귀게 된다면 좀 부끄러움을 많이 타는 느낌이랄까? 다쿠 가능충들은 고개를 들어 쌍기연을 쳐주십시오. 고맙습니다. 감사합니다. 나는 솔직히 팬은 아니거든? 메인은 에바 참치 마요네즈 삼각김밥이에요. 나는 저렇게 머리 따고 내 취향 아니다. 아시겠어요? 프로스트 스타. 오, 딱 봐도 그냥 얼굴에서 강함이 보여요. 누나! 닭전. 부전승으로 가도록 하겠습니다. 부전승이 이길 날을 올 줄 몰랐네 씨발. 부전승이 이길 날은 부전승이 이길 거란 건 생각도 못했어요. Holy shit man. What the fuck man. 자 크로스 대 기타노. 남자냐 얘? 아 여자였네요. 있었어요. 이게 귀여움으로 따지자면 크로스가 훨씬 더 귀엽고 이 무릎에 반창고가 붙여져 있는 거 보니까 약간 좀 많이 넘어지는 타입 그 개구장이 같은 느낌에 드는 캐릭터고 약간 원거리 딜러 같은 느낌 들어요. 그리고 기타노 같은 경우는 뭘 의심을 받아 미친놈아. 그런 상상하는 자체에 너가 썩어빠진 뇌라니까요. 그냥 뇌 좀 갈아 껴. 자, 기타노 같은 경우는 약간 누님 형이긴 한데 솔직히 저는 누님이 좋아요. 네 저는 누나가 좋아요. 난 누님이 좋다. 근데 제 주지는 크로스를 향했어요. 죄송합니다. 닥전할게요. 이건 뭐지? 에스텔. 조금 어려운데? 오키드. 야 에스텔 저거는 무슨 동물이냐? 오키드는 누나가 아니고 아줌마 같다고요? 12인정. 약간 좀 누나에서 선을 넘은 것 같은데 아무리 봐도 이건 좀 도를 넘었어요. 약간 좀 선을 넘은 것 같은데 약간 누나라고 하기에는 이제 뭐야 얘는 아까 그 흰도마뱀 앙컷 버전인 거임. 처음 고맙습니다. 아니 모르겠어요. 그건 내가 패더라 그렇다고요? 야 아니 저거는 누나라고 하기엔 좀 그래. 누님이라고 해야죠. 오키드는 솔직히 전 누나는 좋아도 누님까지는 제 취향은 아니지만 그렇다고 씨발 에스텔? 홀리 쉣 이거 뭐지? 오버로드 도마뱀 여차 같은 느낌이 드는 부분이죠. 근데 둘 다 나쁘지 않다. 얼굴 외형 오른쪽 애는 머리에 손잡이 달렸네. 부자할게요. 그렇구나. 그렇군요. 손잡이가 있었네 씨발. 왜 그걸 몰랐지? 이거는 프랑카 고를게요. 자, 라바 대 본 브레이커. 자, 일단은 본 브레이커 같은 경우는 얼굴을 까발리진 않았어요. 이 방독면을 썼지만 다리만 봐도 상당히 여자 같은 느낌이 들죠? 이게 이런 캐릭터들 특 이게 보면은 애니 캐릭터들이나 이런 게임 캐릭터들 보면은 얼굴을 가린 애들이 존나 이쁘다. 얼굴을 가린 애들이 진짜 존나 이뻐요. 이런 애들은 진짜 그냥 일부러 가리고 있어. 나중에 이제 딱 까발리면 누나! 오 하는 부분이랄까요? 라바? 솔직히 제 취향은 아니에요. 에바 참치 맛있는 삼각김밥이에요. 팔에 약간 이 문신? 저 좋아하지 않습니다. 봄브레이커 고를게요. 얘는 후자 고를게요. 이거는 그냥 개인 취향이에요. 마토이 마루 좋은 캐릭. 야 솔직히 둘 다 패라면은 이걸 좀 생각해야 돼. 이 미학이라는 게 있어요. 미학이라는 게 순풍하게 생긴 거랑 강인함처럼 강하게 생긴 애들. 좀 순풍하게 생긴 애들은
전혀 전 좋아하지 않아요. 전혀 전 좋아하지 않습니다. 좀 강한 척하는 애들이 좋단 말이지. 비그나 고를게요. 암살 고를게요. 남캐냐 이거? 여캐냐? 자, 여자가 2명이구만. 자, 일단은 팽과 멜란사. 허허. 팽도 이쁘게 생겼는데? 멜란사도 이쁘게 생겼네? 둘 다 여자 아니에요? 둘 다 여자 맞지? 솔직히 개인 취향이지만 나는 보라색 머리 그렇게 별로 안 좋아한다. 저는 좀 파란 색깔 좀 그걸 좋아해요. 이런 애들이 약간 얀 느낌이 있어. 얀 느낌. 이런 멜란사 같은 캐릭터들이 약간 얀의 냄새가 난다니까. 얀 냄새가 난다니까요. 야, 성능으로 보면 안 돼. 이제 애인 구하기 하고 있잖아요. 애인. 뭘 그래서 좋지야. 얀만큼 무서운 게 없어요. 네 사생활을 어떻게 할지도 모른다고. 평생 너는 걔만 보고 살아야 될 수도 있어요. 밥 먹는 것도 감시당하면서, 게임하는 것도 감시당하면서, 누구랑 이야기하는 것조차도 감시당하면서. 그거 좋은 건가? 그건 좋은 건가? 아무튼 저는 펜 고르도록 하겠습니다. 괜찮아요. 레드 고를게요. 오, 크루아상에다 샤이닝. 샤이닝에다 크루아상. 얀데레가 아니라 메가데레라고 긍정적으로 생각해보면 어떨까? 처음 봤습니다. 긍정적이야. 난 야는 별로 좋아하지 않는단 말이야. 샤이닝이랑 크루아상. 허허. 이거 둘 다 내 취향이 아닌데? 근데 약간 샤이닝 같은 경우는 죽은 눈이 있어요. 이런 캐릭터 특 애정 주다가 보면은 죽은 눈이 약간 사는 눈으로 돌아옴. 이게 지금은 죽어있지만 애정을 많이 줘서 신뢰도를 많이 쌓다 보면은 정말 엄청난 미인이 되거든요. 갑자기 비세 캐릭터가 돼요. 호감도 작 오지게 해야 된다니까. 이런 캐릭터는 처음부터 밝은 건 필요가 없어요. 이런 걸 서서히 신뢰도를 올리면서 나 없으면 살지 못할 몸으로 만들어줘야 되기 때문에 샤이닝 볼게요. 아! 오! 뭐냐고 이거. 안돼. 헤이저 고를게요. 이거는 패가 되더라도 헤이저 고르겠습니다. 프라만닉스. 이것도 상당히 이쁘게 생겼네. 약간 계열을 보니까 종을 들고 있는 거니까 이거 종으로 사람 존나 패 죽이는 것 같은데 근접 캐릭터인 것 같아요. 네, 종을 휘둘러가지고 사람 대가리 두들겨 패는 것 같으니까 약간 좀 무섭게 생겼죠. 이런 캐릭터들이. 시리아. 사리아구나. 사리아. 허허. 솔직히 이런 캐릭터 나 되게 좋아하거든. 약간 나는 강하다 이런 모습이 있어요. 캐릭터에 나를 믿어. 하지만 저런 얼굴들이 망가지는 얼굴을 본다면 그것만큼 행복한 게 없기 때문에 사리아 고를게요. 자, 진짜 얀데레를 본 것 같은데? 진짜 얀데레를 본 것 같은데요? 아니 씨발 그라벨 보세요. 심지어 태닝까지 했어. 그것도 이 꼴림의 미학을 잘 보여주고 있죠? 허허, 야 이거 좀 선을 넘었어요. 심지어 가슴도 커. 저 눈매를 봐. 진짜 저게 얀이라니까? 저게 진짜 얀이에요. 저 꼴림의 미학을 봐. 이 살을 태울 때도 순도 완전히 태우는 거는 별로 원하지 않아. 아주 살짝 태워서 한 20-30% 태웠을 때 그 약간 살빛에서 은은한 검은 색깔, 그러니까 약간 그 태웠다라는 느낌이 조금 드는 순간? 핑크머리는 걸러야 된다고요? 조까. 얀이어도 얘는 인정이에요. 그라벨 고를게요. 스캐벤저 고를게요. 남캔가? 가슴이 없네. 가비엘 고를게요. 만티쿠어. 눈이 크다. 메이어. 눈이 작다. 오늘 롤 안해요.
네, 여기 모니터 2개요. 만티코어는 약간 그 좀 전가를 모해어한 느낌이랄까나? 아니 이제 만티코어니까 약간 그 전갈이 아니네. 너희들 그 북미가 아닌 그 유럽이라고 해야 되나? 그리스 로마 시대라고 해야 되나? 그쪽 신화 보면은 약간 그 앞에 대가리는 사자고 뒤에 꼬리 아니구나. 꼬리가 사자고 앞에 대가리가 그건 멘티코어인데? 멘티코어가 어떤 거였더라? 혼종이 아닐까? 날개 달린 사자. 맞아요. 날개 달린 사자 아니냐? 약간 날개를 대가리에다 달아놓고 그렇게 뒤에가 전갈인데? 스카너 같은데요? 약간 스카너 뭐야 맞다. 약간 만티코어 같은 애들한테는 도망치기 어려울 것 같아요. 한번 잡혔다가는 저 꼬리에 찔려가지고 끝까지 끌려갈 것 같으니까. 아우 총 고맙습니다. 와우 어메이징 유 뭐라고? 오늘 롤 안해요. 오늘 쉬는 날이에요. 메이어와 만티코어. 저는 개인적인 취향이지만 끌려다니는 게 좋기 때문에 만티코어 고를게요. 오. 이거는 남캐라기보다는 약간 동물에 가깝지 않는 것이냐? 야스 스피릿 고를게요. 이거 남캐냐? 여캐냐? 여캐면 12골 인정. 약간 남캐처럼 보이는 여캐들이 진짜 개씹 상타치예요. 뭘 모르는데 이게 남캐처럼 일부러 남자처럼 꾸며놓은 녀석들 보면 미쳐 죽는다니까요? 풀럼 짱인데? 남자도 스타킹 신을 수 있어. 넌 뭐야? 불연성 고를게요. 뭘 다쿠야 이 씨발. 히비스커스 고를게요. 자 로프. 말 그대로 로프를 들고 있죠. 이런 캐릭터도 약간 야한 애 느낌이 좀 들어요. 그 눈깔만 보면은 나 없이는 절대 못 살게 할 거야 하면서 약간 도망쳤다가는 로프에 묶여가지고 평생 살 수 없는 몸으로 만들 것 같기 때문에 상당히 무서운 캐릭터죠. 약간 안젤리나가 느낌이 내가 좋아하는 캐릭터랑 좀 비슷한 것 같은데 머리도 따은 게 좀 그래서 좀 귀엽고 괜찮은 것 같기도 하고. 약간 이 캐릭터는 저기 앞에 지팡이 드는 거 보니까 지팡이로 대가리 후들겨 패는 캐릭터인 것 같아요. 이것도 저는 안젤리나 고르도록 하겠습니다. 이사했어요. 여기 아지트입니다. 아지트. 퍼퓸어 이스티나. 약간 제가 말하는 족경은 이런 족경이죠. 30만원 찔러서 안젤리나 3장 뽑음 쓸만함. 허허 청 고맙습니다. 48.4375의 확률로 과로사님의 이상형이 월드컵 끝나고 바로 명예반주 할 거야. 당연하죠. 명예반주 내가 여기서 원하는 캐릭터 뽑아가지고 그거 나올 때까지 좀 해보려고요. 3개월 과로사 구독 나올 때까지는 넣을게. 아니고 좀 질러볼 생각이야. 아슬라말레이쿰. 고맙습니다. 버퓨머. 솔직히 둘 다 내 취향이 아니기 때문에 버퓨머 고를게요. 우와 나이트메어 짱. 이런 동물기는 10 인정이지. 아니 이런 동물기는 10 인정이에요. 이건 진짜 귀여운 거야. 옷도 봐요. 그냥 꼴림의 미학이라니까? 야 이거는 진짜 나이트메어는 미친 거예요. 후가 주인공이라고요? 어쩌라고? 주인공인데 어쩌라고요? 나이트메어가 주인공이어도 10 인정인데. 아니 씨발 야 나이트메어 이 얼굴을 봐. 야 이런 애들이 눈물 흘리지? 저 그냥 신장 다 떼주고 씨발 내가 미안하다고 사과했어요. 벌써 그냥 다 팔아가지고 돈 갖다 바치면서 죄송합니다. 눈물을 흘리게 해서 죄송합니다. 잘못했어요 하면서. 뭘 호구 새끼야 씨발. 이런 애들한테 이런 애들 눈물 흘리게 한 그 사람이 나쁜 새끼가 아닐까요? 나이트메어. 아지트에서 방송. 오늘은 쉬는 날. 약간 역해랑 남캐가 있는 거였죠. 플래티넘이랑 메테오. 플래티넘 고를게요. 야 첸짱 존나 귀여운데. 오 첸짱 존나 이쁜데 진짜로. 야 이건 후가 아닐까요? 아미야가 최고지. 5성인데 공짜야 최고야. 청 고맙습니다. 캐릭터로만 봅시다. 돈으로 보지 말고.
쟨 37살 아줌마라고요? 이 얼굴에 37살이면 심인정이지 미친놈아. 둘인 미르. 그게 꼴린 포인트야. 너네들 뭘 모르네. 어? 저 얼굴에 37살이면 심인정이에요 진짜로. 약간 미르는 제가 싫어하는 상의 안경을 끼고 있죠. 저게 이제 좆경이라고 할 수 있지만 저는 이런 거보다는 역시 둘인. 아 근데 둘 다 좀 내 취향은 아니다. 로리 취향. 고양이 귀 달리면 가산점 메모. 자 진짜 남캐가 나왔죠. 실버애쉬 그 볼칸. 일단 볼칸 고를게요. 뭔 다쿠야 주지 천해. 부전승 부전승 미러전도 걸렸죠? 시라유키 남캔지 여캔지 모르겠지만 역캔 거 같아요. 꼬리가 달려있는 거 보니까 캔시 후미즈키 약간 이거는 약간 더 간 거 같은데? 캔시가 진짜 존나 예쁜데요? 되게 잘 뽑힌 캐릭터인데 이거는? 캔시가 되게 잘 뽑힌 캐릭터 같은데? 진짜 이쁘다. 내가 캔시 고를게요. 오 약간 메테오 리텔 리스캄 이거 둘 다 똑같은 작가가 그린 것 같아요. 이거 미러전이다. 약간 감자 같다. 일단 둘 중에 하나를 고르자라면은 둘 다 똑같이 생겼어 씨발. 아니 하나는 가슴 크고 하나는 가슴이 안 커. 솔직히 메테오 리테보다는 리스캄이 더 나은 것 같아요. 개인적인 취향입니다. 이걸 고를게요. 좋됐다 씨발. 야 W 상당히 이쁘죠. 상당히 이쁘죠. 이런 애들이 꼭 이렇게 생긴 애들을 특 악역임. 이렇게 생긴 애들 꼭 악역이라니까요. 보여주는 부분입니다. 이렇게 생긴 애들이 꼭 악역이라니까. 자 프틸 롭티스 둘 다 악역 아니냐? 둘 다 악역처럼 생겼는데? 하는 거 보면은 W를 악역이라고? 아 그래? 아 그래? 일단 캐릭터로만 보자면 저는 약간 이렇게 머리가 풀어졌을 때 이렇게만 풀어졌는데 옆에까지 풀어진 거 별로 안 좋아하거든요. 그리고 W에 가산점을 주겠습니다. 저는 큰 게 좋아요. 와파링 고를게요. 게터필트 고를게요. 이게 아야마 저거 뭐야 넥심 보고 알게 됐는데 조금 놀라운 분이셨군요. 뭔 다쿠야 미친놈아. 정신 차려. 5개월 구독 고맙습니다. 아싸라말리꿍 고맙습니다. 감사합니다. 아니 씨발 뭔 이건 몇 컵이야. 정신 좀 차려요 제발. 아니 씨발 이걸 다쿠 이상한 소리 하지 마세요. 야 이걸 소화하려면 레바형급은 와야 돼. 레바형이라면 이건 소화할 수 있겠다. 난 절대 안 돼. 난 절대 안 된다고요. 야 공급자랑 소비자를 생각해. 난 소비자라고 씨발. 왼쪽 위에 있는 거 얼굴 미간 존나 신기하다. 아니 저거 뭐냐. 아니 진짜 나 진짜 양쪽으로 지랄났네. 야 크크 좌상단 광고 왜 이렇게 무섭냐. 크크루 빙뽕. 처음 고맙습니다. 지금 미사고 올게요. 이건 누가 봐도 다쿠지. 반박시 대머리.
커픽션 고를게요. 오, 야, 존나 기록배 생겼는데? 캐릭터가? 프로스트레이프 그리고 세비지. 오이 이사한 거냐고? 이사는 아니고 아지트예요. 1800원 고맙습니다. 아지트예요. 아지트입니다. 아지트 오늘은 쉬는 날이라 아지트에서 방송하게 됐어요. 네. 여기 형 제 집 맞아요. 제 아지트 맞습니다. 약간 저 세비지 일러 보면은 모 작가가 좀 생각나네요. 그 시바우라고 약간 그쪽 그 사람이 생각이 나는 좀 그림체인데 약간 그런 매력이 있어요. 세비지도 약간 보면 캐릭터 되게 귀엽고 이쁜 것 같은데 이 정도면 야, 이 정도면 되게 잘 만든 거 아니냐? 죄송한데 제 주진은 오른쪽으로 갔기 때문에 어쩔 수 없어요. 주진파는 인정이지. 바닐라 파이어워치. 약간 파이어워치 하는 거 보니까 술록처럼 생겼죠? 그리고 화살이 아닌 석궁을 드는 거 보니까 석궁으로 상대를 대가리를 부셔버리는 물리 캐릭터, 근력 캐릭터로 보입니다. 바닐라 같은 경우는 도끼를 투척하는 원거리 캐릭터로 보이고요. 저는 개인적으로 파이어워치 고를게요. 오! 아! 클리프 하트. 호! 호랑이처럼 생겼네? 후자 볼게요. 부전선 고를게요. 스카이파이어 스펙터. 아, 미안한데 스펙터를 자세히 보십시오 여러분들. 아니 스카이파이어도 물론 이뻐요. 물론 이쁘고 상당히 귀엽다. 꼬리까지 완벽해. 스펙터의 부분 중 다리 부분을 자세히 보세요. 이 골반에 이 다리의 팬티 사이로 쑥 하고 내려간 저 옷에 저 다리의 종아리 위쪽에 꼬린 포인트가 보이지 않느냐 너희들? 안 보인다고요? 아 그래? 아 미안. 미안. 죄송해요. 됐죠? 됐니? 야, 이 정도면 인정이죠. 그래, 이거 가터벨트라고 하지. 아니 가터벨트라고 하죠 여러분들. 주제의 캐릭터 성능으로만 보지 맙시다. 예? 스카이파이어가 뭐 조싸기 고맙습니다. 숙제하는 아유, 감사합니다. 형한테 10,000원 줘야지. 뭔 숙제요? 아니에요. 잉. 아살라말리꿍. 아, 고맙습니다. 감사합니다. 자, 그래서 캐릭터를 볼 때는 약간 스펙터도 상당히 꼴리게 생겼는데 고를게요. 멜페스토. 이런 애들이 또 열장하면은 상당히 이쁘거든. 이제 그 맛을 알게 되면 더 이상 빠져나올 수 없는, 헤어나올 수 없는 그 맛을 알게 되어버려서는 서서히 타락할 부전승을 할게요. 오! 오! 탈룰라! 짱! 오, 씨발, 이름이 탈룰라? 이름이 탈룰라네. 아니, 이름이 탈룰라, 씨발. 아니, 이름이 탈룰라야, 이름이 탈룰라. 고를게요. 불연성 고를게요. 카디건 고를게요. 오! F8 고를게요. 자, 슬슬. 오. 와, 스카디 이거 미쳤는데? 약간 은근 자기의 그 배꼽 라인을 보여주면서 자신의 그 배꼽을 보여주고 있어요. 이 라인이라는 게 상당한 거죠, 이거. 거기다 이 다리 부분의 허벅지도 약간만 좀만 더 그거 했어도 상당히 엄청났을 텐데 약간 좀 아쉽다. 약간 다리 부분이 좀 많이 아쉬워요. 많이 아쉽다. 좀만 더 됐으면 완전 내 취향이었는데 뭔가가 없어. 마치 그냥 직선으로 그린 듯한 느낌이랄까나? 이름이 안 보이니까 캠을 좀 줄여달라고. 조금만 뭔가 그 살결이라는 게 느껴졌다면 이 그림에
저 직선이 아닌 살결이라는 게 조금이라도 느낌이 있었더라면 그래서 저 CJ 볼게요. 살결이 상당히 잘 느껴지는 몸매죠. 보니까 대가리를 보니까 사자처럼 생겼죠. 앞에 해머를 들고 있는 거 보니까 물리케인 걸로 보입니다. 가슴도 상당히 크고 특히 가슴에 마크가 이 호랑이 발톱 마크가 있어요. 자기가 봤을 때는 사자라고 이야기하고 싶기 때문에 이렇게 사자의 마크를 둔 거죠. 약간 그리고 좀 도도한 척 하면서 담배도 안 피우고 사탕을 빨고 있어요. 사탕을 왜 빨냐면 원래 게임에서는 담배 피우면 안 되기 때문에 약간 그런 모해 점수에 약간 가산점을 주기 위해서 담배가 아닌 사탕으로 변경한 모습을 보여줄 수 있습니다. 그래서 저는 CJ 볼게요. 컬러죠 볼게요. 야토? 뭔 단또야 이 씨발놈들아. 야토 제시카. 야토 제시카. 제시카도 은근히 귀엽게 생긴 것 같은데. 야 너네들 뭘 모르는데 이런 옷을 입었는데 이런 옷을 입었을 때 이렇게 볼륨감이 엄청나다는 건 이게 엄청 가슴이 크기 때문에 이런 일이 일어나는 거거든요. 이 여캐들의 분석을 하자면은 이런 애들이 까면 미친다. 그리고 약간 좀 순풍하게 생겼잖아요. 이런 애들이 진짜 좆된다는 거죠. 자 그래서 어떻게 하냐고요? 미연씨를 많이 해봐서 다리도 약간 보면 볼륨감이 있고 좀 괜찮은 것 같아요. 약간 야토는 없는 게 너무 많다. 없는 게 너무 많아요. 제시카 볼게요. 니오 도베르만. 야 이건 씨발 니오 미만 잡았냐? 난 도베르만 같은 바지 존나 안 좋아요. 야, 바지 좀 에바 참지 말아야죠. 난 이런 바지 되게 싫어한다. 이런 바지 너무 싫어요. 약간 니어 같은 애들이 진짜 중무장 오지겠는데 저런 애들이 이제 갑옷을 다 벗으면은 땀이 많이 난단 말이지. 오늘 먹은 육개장이 왜 이렇게 맛있지? 자 이제 빨리 갈게요. 이제 개인 취향 쪽으로 빨리빨리 해야 됩니다. 아니 뭐야 네 빨리빨리 할게요. 팽 이거는 비그나. 솔직히 폴림장도 존나 귀여운데 이거 이제 제 개인 취향 쪽으로 가겠습니다. 안셀 고를게요. 빨리 가겠습니다. W 갈게요. 클로저 갈게요. 엑시아짱 갈게요. 이거는 미안한데 야 이거 에이야 파딜라 이거 그린 사람 설마 그 사람이냐? 이거 그 사람이에요 이거? 이거 그 사람이야 안미 선생님? 약간 안미 선생님 냄새 나는데? 맞구나. 띵 죄송합니다. 어쩔 수 없어요. 이 KC의 모해함 이길 수 없다. 봄브레이커 고를게요. 이게 어떤 캐릭터인지 아직 모르겠지만 탈룰라 고를게요. 이거는 니어 고를게요. 저 이거 아지트예요. 아지트. 이거는 헤이즈 고를게요. 안젤리나 고를게요. 뭘 꼬랄못이야 이 씨발. 둘 다 좀 괜찮게 생긴 것 같은데 약간 레드 같은 경우는 너무 가렸어. 너무 가렸어요. 뭔가 보여줌이 없어. 그나마 이 좀 다리에 이 좀 접혀있는 스타킹의 선? 약간 좀 인생 대충 사는 느낌이 들죠. 이런 거 보면은 모든 걸 다 귀찮아하는 듯한 표정, 모든 걸 다 귀찮아하는 태도 딱 보인단 말이죠.
물론 둘 다 꽁꽁 싸매긴 했지만, 예? 이 딱 봐도 레드 같은 경우는 이거 바지냐 이거? 스타킹이 아니고 바지였어요? 그래? 찬 고를게요. 텍사스 고를게요. 마토이, 야 마토이 마루 약간 그거 닮았다. 나 리듬 게임 할 때 오버킬에 나온 여주 닮은 것 같은데. 퍼퓸 와파린. 퍼퓸만 고를게요. 스캐빈저 고를게요. 프로스트리프. 빨리빨리 갑시다 이제. 야 게임을 해야 될 거 아니야. 이거는 시즌 고를게요. 이건 스펙터 고를게요. 빨리빨리 갑시다. 오, 야 이건 좀 센데? 캐터피트냐 시군자. 여기서는 오늘 명예방주 할 겁니다. 명예방주. 시군자 캐터피트. 약간 히토미로 생각해 봅시다. 오! 죄송한데 이거는 말로 했다가는 방송 정지 먹기 때문에 저만으로 알고 있겠습니다. 시군자 고를게요. 이런 애들이 무섭단 말이지. 이건 나이트메어 짱 고를게요. 이건 사일런트 고를게요. 이건 시리아 고를게요. 이건 가비엘 고를게요. 리스캄 좀 레전드인데? 아니 리스캄 좀 레전드인데? 둘 다 좀 별론데요? 둘 다 솔직히. 후자 왁구 좆된다고요? 아니 사람한테 씨발 왁구 좆된다는 뭐야. 말을 그따구로 해요 사람한테. 뭘 축구해도 되겠어야. 사람 아니라고요? 이건 제시카 짱 고를게요. 제시카 일로 되게 잘 뽑혔다. 이거 굼 고를게요. 굼. 샤이닝. 굼 이라말라 사랏 이니. 굼 밀라살라말라 잉이. 아 고맙습니다. 감사합니다. 이거 W 고를게요. 빨리빨리 갑시다. 빨리빨리 갑시다. 진짜 빨리빨리 갑시다. 텍사스 바그나. 이건 솔직히 비그나인. 이건 비그나인. 형 카테고리는 파키나이트인데 이상형 월드컵 하는구나. 고맙습니다. 이거는 굼 고를게요. 저는 패 아닙니다 여러분들. 야 그라벨 고를게요. 자 이제 진짜 제 개인 취향. 우와! 중국은 아니다 얘들아. 니오 엑시야. 니오 엑시야. 솔직히 나는 단발이 좀 좋아요. 이런 애들 좀 활발하게 생긴 애들 되게 좋아하거든. 주지레이더 투드. 고맙습니다. 스캐빈저 플래티넘. 그냥 둘 다 고릅시다. 어차피 씨발 둘 중에 하나는 버려지게 돼. 이거는 약간 센데? 야 팽도 존나 이쁘지 않냐? 이 정도면? 팽이 되게 이쁘게 잘 만든 캐릭터란 말이지. 하지만 헤이즈처럼 이렇게 귀여운 외모를 가진 애는 올라갈 수밖에 없단 말이지. 첸에겐 그런 게 없어요. 이거는 역시나 본브레이커 모르겠어요. 얼굴을 까봐야 알겠는데 다리만 보면 미녀가 따로 없어요. 다리만 보면 존나 이쁘다 진짜. 얼굴 까면 미친다니까요 저런 캐릭터들이. 깠는데 남캐면 어떡하냐. 여장한 남캐면 어떡해요.
여기 회사 찾아가야지. 압둘 알리식 이제 보여줘야죠 그거를. 근데 얼굴 안 보여줄 것 같다고요? 저런 캐릭터 악역이면 쳐맞다가 갑자기 가면 딱 뜯겨가지고 아니 하면서 얼굴 보여줌. 아군이면 신뢰도 존나 쌓다가 이제 내 얼굴을 보여줄게 하면서 보여줌. 안젤리나도 참 이쁘단 말이지. 봄브레이커는 제가 봐야겠어요. 제가 볼게요. 일단 어떻게 생겼는지 봐야겠다. 명예방주 봄브레이커 얼굴 깐 버전. 없네. 스컬 슈레더 쳐야 나온다고요? 아 없네. 안전이랑 고를게요. 제시카 프로스트리프. 뭐 나이 너잉 응 아살람 아이 너 난이야 미친놈아. 이상한 걸 자꾸 쳐붙이지마. 난이 중국은 쳐만드네 미친 새끼가. 뭘 아임 파키예요. 아임 파키는 아임 파키는 맞다고요? 제시카 프로스트리프. 나 둘 다 그냥 그럭저럭한데? 약간? 제시카. 오 미안한데 이거 첸장이에요. 어쩔 수 없어. 이거 나이트메어 고를게요. 죄송한데 나이트메어가 이겼어. 이거 달룰라 고를게요. 이거는 마토이마루 고를게요. 6개월 구독 고맙습니다. 6,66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 6
이제 16강인가 이게? 오 이거는 시리아 고를게요. 이제 진짜 개인 취향으로 갑니다. 빨리 갈게요. 엑시아. 여러분들 의견 필요 없어요. 그라벨. 바로 갈게요. 6초마도 바로 간다. 벌써 선택한 것 같아. 시리아. 뭘 시리아 자폭해야 씨발. 나이트메어. 전 이미 골랐어요 여러분들. 여러분들 전 이미 골랐어요. 첼시. 전 이미 골랐어요. 거의 끝났다고 봐요 지금 이제. 스펙터. 사일런트. 탈룰라. 백비트 형 고맙습니다. 방금 왔는데 여기 이상한 아지트야, 거야. 아지트. 어디야? 나이트메어. 탈룰라. 빨리 갈게요. 6개월 구독 고맙습니다. 묶어주세요. 아유 감사합니다. 내가 없어져 볼게. 야! 야! 켈시 스펙터. 켈시 스펙터. 켈시 스펙터. 이거는 켈시 고를게요. 야 캐릭터가 다 이쁜데? 엑시하고 고를게요. 죄송한데 저 이미 결정한 것 같아요 여러분들. 네 저는 결정했어요. 끝났어요. 끝났어요. 저는 엑시아가 좋아요. 네 엑시아가 좋은데? 바로 사. 알못 새끼들 엑시아가 존나 이쁜데 씨발 다른 거 고르는 새끼들은 제정신인가? 나가 뒤져. 저장하기.
이거 랭킹이나 볼까요? 탈룰라 1등, 야. W 2등. 허허. 100비트 고맙습니다. 뭘 10 성능충이야. XR 11등이면 준수하구만. 나쁘지 않아. 나쁘지 않아요. 나쁘지 않아요, 여러분들. 자, 이제 게임을 좀 조져볼까요? 뭘 실망이야. 아니 저는 엑시아 처음 봤을 때부터 반했어요. 상당히 이쁜데? 아 성능 거르고. 얘 성능 좋냐 얘? 아니 얘 성능 좋아요? 아니 그래서 얘 성능 좋냐고 엑시아. 좋다고요? 이쁘고 좋으면 다 된 거 아닐까? 이쁘고 좋으면 다 된 거 아니에요? 아, 이쁘고 좋으면 다 된 거죠. 자 게임을 실행 좀 시킬게요.